안녕하세요, 샤킴입니다. 제가 오늘은요 물을 가지고 조청을 한번 만들어 볼까 합니다. 요즘 같은 환절기 때 이제 감기를 걸리시는 분들 중에서 어떤 부분적인 부분이 좀 약해서 저 같은 경우는 이제 이 환절기 때 좀 목이 조금 많이 불편한 경우가 많이 있었거든요. 그런데 무로 만든 조청이 목이 환절기 때 목을 보호하는데 상당히 도움이 된다 그래서 오늘은 물을 가지고 제가 한번 조청을 만들어 보겠습니다. 그래서 우선 이 물을 얇게 채를 썬 다음에 물을 넣고 그러니까 무하고 물을 넣어서 물에 이거를 잘 물를 때까지 잘 끓여준 다음에 끓여준 무와 그 다음에 밥을 해가지고요. 밥을 졸인 무하고 그 다음에 밥을 섞고 거기에 엿기름을 넣어서 그 다음에 잘 삭힌 다음에 삭힌 국물을 면포에 잘 짜낸 다음 그걸 끓여서 무조청을 제가 한번 도전을 오늘 해보도록 하겠습니다. 그럼 우선 채를 잘 썰도록 하겠습니다. 무 써는 거는 제 동영상에서 익히 여러 번 많이 보셨을 거예요. 안전하게 잘 처음에 이렇게 이제 각을 이렇게 만들어서 잘 썰어서 무채를 만든 다음에 그 다음에 잘 물에 졸여 가지고 잘 한번 해보도록 하겠습니다. 자, 요런 사이즈로 잘 썰어 가지고요. 이건 무가 잘 무르게 하기 위해서 이제 잘게 썰는 거니까요. 사이즈는 그렇게 중요하지 않을 것 같습니다. 자, 이런 식으로 계속 이제 무채를 썰어서요. 준비를 하도록 하겠습니다. 자, 보이시는 것처럼요, 물을 제가 1000g 하고 물은 1500g을 이렇게 넣어서 지금 끓이고 있습니다. 이 무가 잘 물러질 때까지 완전히 이제 좀 물러서 좀 죽이 될 때까지 그렇게 삶아주는 게 좋습니다. 자, 물을 삶아서 잘 물러지게 한 다음에 그 다음에 밥을 한 거를 넣어가지고 거기에 다시 엿기름을 넣고 잘 버물러서 그 다음에 한번 잘 삭혀 보도록 그렇게 하겠습니다. 자, 지금 이렇게 바글바글 끓고 있는데요. 상당히 지금 잘 물러가고 있습니다. 이렇게 해서 이게 무를 때까지 잘 삶은 다음에 여기에다가 이제 밥을 넣어가지고 엿기름 넣어서 그런 식으로 잘 삭히겠습니다. 자, 이렇게 주걱으로 이렇게 눌렀을 때 잘 으깨질 정도로 그런 식으로 잘 조금 더 끓이겠습니다. 자, 보시는 것처럼요, 이 무는 이렇게 잘 으깨서 해 놓았습니다. 이게 잘 물렀네요. 자, 여기에 이제 밥을 해 놨거든요. 밥은 쌀 300g을 제가 밥을 해 놨습니다. 밥을 일단 먼저 넣겠습니다. 자, 이와 같이 밥을 잘 넣어서 잘 밥하고 버무려서 이렇게 됐고요.
그 다음에 여기에 이렇게 엿기름이 있습니다. 근데 요즘은 시대가 좋아져 가지고요, 그 보리싹을 틔워서 그걸 갈아 가지고 물을 내려서 하는 게 아니고 이렇게 엿기름을 너무나도 분말로 잘 이렇게 만들어 놨습니다. 그러니 얼마나 편리합니까? 제가 이제 너무 편하게 지금 하고 있는 거죠. 사실은 이제 그런 과정이 필요한데, 지금은 이제 엿기름 이렇게 가루가 엿기름 가루가 보자기로 어차피 내릴 거니까, 면포로 내릴 거니까 이 거친 뭐가 있어도 되는데, 전에 그 가자미 식혜 했을 때 썼었던 엿기름입니다. 그것처럼 이건 그 안에 겨가 들어있지 않고 아주 분말이 깔끔한, 이제 그거를 그냥 사다 놓은 게 있기 때문에 제가 그냥 사용하도록 하겠습니다. 이 엿기름은 100g입니다. 자, 100g을 이렇게 넣어서 아까 했던 것처럼 잘 이렇게 저어서 버무리겠습니다. 자, 이렇게 버무려서 이거를 보온밥통에다가 넣어서 잘 삭히겠습니다. 그래서 보온밥통에서 삭혀서 다음에 이거를 삭힌 거를 물을 면포에서 잘 짜가지고, 그걸 짠 물을 가지고 다시 끓여서 이런 이제 과정이 이제 필요한 거죠. 그래서 무로 조청을 한번 만들어 보도록 하겠습니다. 자, 여기 보이시는 것처럼 12시간을 이렇게 전기 밥솥에 보온으로 12시간을 잘 삭혔습니다. 자, 그래서 이거를 잘 면포에다가 걸러서, 그래서 무 조청을 한번 만들어 보도록 하겠습니다. 자, 보이시는 것처럼 이렇게 면포고요. 면포에 그 잘 삭힌, 여기에 이제 무하고 그 다음에 엿기름하고 그 다음에 쌀, 그 밥을 한 그 밥, 그거를 가지고 이렇게 준비를 했거든요. 지금 보시는 것처럼 아주 잘 삭았습니다. 자, 이렇게 해서 한번 면포에 잘 걸러 보겠습니다. 자, 국물이 생각보다 이렇게 잘 나오거든요. 자, 이거를 꼭 잘 짜서, 자, 이런 식으로 잘 짜서 국물을 내고, 나머지는 이제 또 버려서, 나머지 찌꺼기는 버리고요. 그 다음에 또 나머지를 짜고, 자, 그런 식으로 해서, 자, 지금 보이시는 것처럼 조청을 만들기 위한 그 엿기름하고 무하고 그 다음에 이제 쌀 밥한 거 해서 물을 잘 끓여서 그 이제 조청을 한번 만드는 과정을 또 보여드리겠습니다. 자, 어느 시점이 되니까요, 거품이 많이 이렇게 지금 일어나고 있죠. 그러면서 점도가 상당히 진해졌습니다. 지금 여기 보면은 화면상에서는 안 보일 수 있는데 떨어지는 게 여기 보시죠. 상당히 끈적끈적하면서 지금 떨어졌거든요. 이 상태가 되면은 다 됐습니다. 그래서 이걸 잘 식혀서 어느 정도가 지금 나왔는지 이따가 한번 재보고요. 자, 이 정도가 되면은 다 된 상태입니다. 자, 보이시는 것처럼요, 제가 무를 1000g, 그런 다음에 쌀을 300g, 그 다음에 엿기름 100g으로 이렇게 이제 무 조청을 만들었는데요, 이 결과가 나온 게 400g이 나왔습니다. 예, 어찌됐든 좀 아껴서 제가 먹어볼까 하고요. 그 환절기에 기관지에 좋다고 하니까 요번에 이렇게 한번 제가 영상을 만들어 봤는데요.
한번 제가 먹어보겠습니다. 아까보단 점성이 더 좋아졌습니다. 자, 이렇게 떨어지는 거 보이시죠? 제가 한번 먹어보겠습니다. 야, 이게 요즘 단맛이 너무나 다양하잖아요. 그 다음에 여러가지 첨가물로 또 단맛을 내기도 하고요. 그런데 지금 여기 들어간 거는 순수하게 무, 그 다음에 쌀, 그 다음에 엿기름이거든요. 엄청 달콤하고요. 생각보다 참 달고 맛있습니다. 정말. 이래서 예전에 이제 예전 분들이 이렇게 이제 때가 되면은 조청이나 이런 걸 만들어서, 저는 이제 오늘은 무조청, 기관지에 좋다고 하니까 그렇게 만들었는데, 조청을 만들어서 그 떡도 찍어 먹고 뭐 이랬던 게, 그런 만큼 이게 달고 맛있으니까 그런 지혜를 낸 것 같습니다. 자, 이 생각보다 정말 달콤하고 맛있고요. 기회가 되면 한번 여러분들도 만들어 봤으면 좋겠습니다. 그래서 요번 동영상은 환절기에 기관지에 좋은 무를 가지고 무조청을 만들었습니다. 다음번에 더 좋은 영상으로 찾아뵐 것을 약속드리면서 지금까지 샤킴이었습니다. 감사합니다.